신바람. 글 그림 이충현. 나는 누구일까요? 그대가 고향으로 돌아가길 청하니 서운하구나. 임금님은 충신과 헤어지는 게 몹시 서운했어요. 하지만 마냥 붙잡을 수 없었어요. 내 마음을 담은 것이니 나를 보듯 봐주기 바란다. 성은이 망극하옵니다. 나는 그렇게 임금님이 신하에게 준 특별한 선물이 되었어요. 신하는 고향으로 돌아와 아이들을 가르치는 훈장이 되었어요. 그래서 오늘도 훈장님의 서책 위에 얌전히 앉아 있어요. 하늘 천 따지 거물형 누를 황. 하늘 천 따지 거물현 누를 황. 훈장님이 먼저 읽으면 아이들이 따라 읽었어요. 지부집주. 지부집주. 천자문을 읽던 훈장님이 살며시 나를 손에 쥐었어요. 그러더니 벼락같이 책상을 탁탁 3개 내리쳤어요. 아유, 깜짝이야. 나는 너무 놀라서 기절할 뻔했어요. 내 이놈! 누가 공부 시간에 조는 게야? 꾸벅꾸벅 졸던 아이가 놀라서 눈을 동그랗게 떴어요. 사실 나도 재미없어서 졸았거든요. 아이들이 돌아간 후 훈장님이 문 앞에 앉았어요. 아이고 더워. 무슨 여름이 이렇게 길어? 훈장님은 손에 쥔 나를 마구 흔들어댔어요. 훈장님, 그렇게 더우면 옷이라도 벗으시지. 훈장님은 더워도 옷을 벗으면 안 되나 봐요. 이놈 없었으면 어쩔 뻔했어. 그놈 참 시원하다. 훈장님께 칭찬을 들으니 나는 기분이 좋았어요. 어느 날 훈장님이 아들을 불러 앉혔어요. 너도 이제 장가갈 나이가 되었구나. 맘에 둔 처자가 있긴 합니다. 훈장님은 기뻐하며 아들에게 나를 선뜻 건네주었어요. 아버님, 이 귀한 걸 제게 주시다니요. 이게 꼭 필요할 때가 있을 것이야. 도령은 이리저리 나를 살피곤 손에 꼭 쥐고 대문 밖으로 나갔어요. 한참을 걷다가 갑자기 걸음을 멈추더니 도령은 나를 활짝 펴고 얼굴을 가렸어요. 왜 얼굴을 가리지? 잠시 후 도령 앞에 예쁜 처자가 지나가네요. 얼굴이 금세 빨개졌어요. 오호라, 아까 말한 맘에 든 처자였나 봐요. 도령은 밤 늦게까지 책 읽기에 열중했어요. 그러다 깜빡 조는 바람에 등잔을 넘어뜨려 서책에 불이 붙었어요. 아, 뜨거워. 내 몸에도 불이 붙었어요. 이러다 활활 타서 사라질 것 같아 무서웠어요. 불이야! 불이야! 잠에서 깬 도령이 깜짝 놀라 소리치자 밖에 있던 하인이 급히 뛰어들어왔어요. 아이고, 이게 무슨 일이야? 하인은 불이 붙은 것을 모두 밖으로 내던졌어요. 나도 마당으로 곤두박질 쳤어요.
밤새 큰일 날 뻔했네. 하인은 불에 탄 물건들을 대문 밖에 내놓았어요. 나는 그렇게 버려졌어요. 이미 내 몸은 상처투성이었고 예전의 내가 아니었어요. 더 이상 임금님이 충신에게 내린 귀한 선물도 아니었어요. 나는 어떻게 될지 두려웠어요. 오후가 되자 바람이 살랑살랑 불어왔어요. 고운 옷을 입은 낭자가 대문 앞으로 지나갔어요. 그러다 다시 뒤를 돌아보며 나와 눈이 마주쳤어요. 어머나, 여기 좋은 게 있네? 고운 목소리를 가진 낭자는 나를 조심스럽게 손에 쥐고 낭자의 집으로 갔어요. 낭자는 불에 탄 내 옷을 벗기고 새하얀 옷을 입혀주었어요. 나는 그렇게 새 종이 옷을 입고 새롭게 태어났어요. 오, 멋지다. 낭자가 이른 아침부터 꽃단장을 했어요. 그리고 나를 손에 들고 이리저리 살폈어요. 이따가 공연할 때 잘 부탁해. 낭자가 나를 손에 꼭 쥐고 공연을 하러 갔어요. 사람들이 많이 모여서 낭자를 기다렸어요. 이리 오너라 업고 놀자. 사랑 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 내 사랑이야. 사랑가를 부르던 낭자가 드디어 나를 활짝 펼쳤어요. 잘한다. 여자 좋다. 사람들은 흥이 나서 어깨춤을 추었어요. 나는 마치 주인공이 된 것 같아서 행복했어요. 낭자가 남동생과 이야기를 나누고 있어요. 오늘은 동생이 궁에서 외줄타기 공연을 하는 날이에요. 누나, 임금님 앞에서 처음 하는 거라 너무 떨려. 동은아, 너무 걱정하지 마. 이거 받으렴? 낭자가 동생에게 나를 건네주었어요. 이걸 쥐고 줄을 타. 누나가 곁에 있다고 생각하면 든든할 거야. 누나, 정말 고마워. 동생이 조심스럽게 줄을 타기 시작했어요. 와, 파란 하늘이 너무 멋지다. 동생은 나처럼 하늘을 감상할 여유가 없었어요. 낭창낭창한 줄에서 떨어질 듯 아슬아슬했어요. 땅에 있는 임금님과 신하들이 마음을 졸이며 올려다봤어요. 휘청! 하마터면 떨어지는 줄 알았어요. 동생은 나를 손에 꼭 쥐고 줄 위에서 사뿐사뿐 줄을 탔어요. 우리는 그렇게 짜릿하게 하늘을 날았어요. 공연을 마치자 궁에 있는 사람들이 엄청 크게 박수를 쳤어요. 임금님도 우리를 흐뭇하게 바라보았어요. 나는 지금 너무너무 행복해요. 사람들이 나를 활짝 펴고 웃을 때 나도 기분이 좋아서 덩달아 활짝 웃거든요. 내 이름은요, 신바람이에요.